현대산업개발 주식회사가 시공 중인 경기도 평택시 용죽지구 A1-1 블록 아파트 신축 공사장에서 에어리스로 도장 작업을 하다 민원이 발생하였습니다. 2016년 2월 현대산업개발 주식회사가 발주한 경기도 평택시 용의동 용죽지구 현대 아이파크 아파트 신축공사는 지하 1층, 지상 27층 7개동으로 전용면적 75에서 103 평방미터 총 585세대 규모로 2018년 2월 준공을 하기 위해 마무리가 한창 진행 중에 있습니다. 시공사인 현대산업개발 주식회사는 평택시청 환경위생과의 비산먼지 발생 실병사업장으로 신고한 흙먼지 저감 특별관리 대상 사업장입니다. 건물 외벽 페인트 작업 시 비산먼지 발생 억제와 대기 환경 오염 방지를 위해 롤러 등을 사용해 작업을 해야 합니다. 그러나 시공사는 신축 중인 아파트 외벽 도색 작업 중 규정을 무시한 채 페인트 분사 방식으로 도장 작업을 하다 덜미가 잡혔습니다. 현장에서 도장 뽑지를 못하게 돼 있죠? 예, 맞습니다. 근데 네? 어떻게 하다 보니까 죄송하게 됐습니다. 비산먼지 발생 때문에 문제되는 거 아시잖아요. 현행법은 아파트 외벽 도장 작업 시 페인트 분사 잔여물이 비상되지 않도록 방진막 등을 설치하도록 규정하고 있습니다. 그러나 관련 규정을 지키지 않고 에어리스 뿜치를 사용해 건물 외벽 도색 작업 중인 현대산업개발 주식회사는 관련법에 의거 사법기관의 고발을 피할 수 없을 것으로 보여집니다. 한편 주민 김모 씨는 배다리 생태공원이 마주보고 있는 건설 현장이 학원가가 밀집해 있어 인근 주민들과 학생들의 통행이 빈번한 곳인데 주먹구구식으로 공사를 해 발생하는 비산먼지에 시민들이 무방비로 노출돼 있다며 불만을 털어놓았습니다.